นั่นล่ะ เพิ่นก็เว้าไว้กองสังขาร ทุกข์นี่ยากเย็นแสนเข็ญแท้น้อ ทุกข์นำกาย ทุกข์นำปาก ทุกข์นำท้อง ส่วนเนี่ยเฮาก็ทุกข์เพราะเมาประมาทม้าง สร้างบ่วงอสงไขย ทุกข์อยู่ในโลกา โมหาสนองลิ้น กิเลสกินสนิมแข้ว กินแต่แนวใจมันอยาก ทุกข์แต่นำปาก ยากนำลิ้น มันกินเนื้ออยู่หว่างใจนี่แหละ เพิ่นก็บอกสอนเฮา ก็ยังว่ามื้อวานนี่ก็เลยเข้าไปเบิ่ง อ่านเบิ่งพระไตรปิฎกเล่ม 17 นั่นล่ะยาย เพิ่นเอิ้นว่าขันธกะนั่นน่ะ ขันธ์ของเฮานี่ล่ะยาย ขันธ์ อุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์นะ สังขิตเตนะ ปัญจุปาทานขันธาทุกขา ที่เฮาสวดกันอยู่บ่เซานั่นแหม ว่าโดยย่ออุปาทานขันธ์ทั้งห้านี่เป็นตัวทุกข์ เพิ่นว่า มันแม่นความเพิ่นเด้ เฮาไปทุกข์ตั้งแต่อยู่ในรูปเนี่ย ใจเฮาก็มีเวทนา สังขาร เวทนา สัญญา สังขาร วิญญาณเนี่ย มีสี่อย่างเป็นใจรวมกันเป็นหนึ่ง เพิ่นจั่งเปรียบไว้นั่นล่ะ อันมีพราหมณ์เขาไปถามเพิ่นนั่นนะ พราหมณ์ชื่อ นกุละปิตะ ปิตุ ปิตานี่ล่ะ พราหมณ์มันไปถาม โอ้ย ผู้เฒ่า ผู้ข้าเป็นผู้เฒ่าผู้แก่ อยู่ล่วงกาลผ่านวัยมาโดนแล้ว มีธรรมอันใดน้อ พอได้เว้าให้ผู้ข้าได้เจริญใจ ผู้ข้าก็เห็นตั้งแต่พระสงฆ์องค์เจ้าย่างเข้าไปก็ มันได้ชื่นอกชื่นใจ แต่ว่าก็บ่ทันได้มีธรรมอันใดที่มันเป็นธรรมที่เป็นหล่อเลี้ยง เลี้ยงจิตเลี้ยงใจนั่นแหละ มันมีอันใดแน่ เพิ่นเลยว่าดีแล้ว ดีแล้วนั่นนะ ดีแล้ว กายนี่ เฮ็ดให้กายนี่มันเป็นกายที่มันแตกง่าย เพิ่นว่า กายนี่เปรียบเหมือนฟองไข่มันแตกง่าย คันเว้าแบบภาษาที่เข้าใจง่ายๆ เพิ่นก็บอกว่ากายนี่มันสั่งมันบ่ได้ กายนี่มันแตกสลายง่าย แต่ว่ากายมันทุกข์ ใจเจ้าอย่าทุกข์ติล่ะ เพิ่นว่า แม่นบ่ ภาษาบ้านเฮาเว้าง่ายๆ อย่าไปยึดมั่นถือมั่น กายนี่มันบ่ได้งามปานนั้นนี่ เพิ่นว่า ไข่นี่มันก็มีไข่ มันก็มีเปลือกแม่นบ่ล่ะ มีเปลือกข้างในก็มีไอ้ไข่ขาวไข่แดงแม่นบ่ล่ะ กายเฮาคือกัน รูป เวทนา สัญญา สังขาร วิญญาณนี่ก็หุ้มไว้ ห่อหุ้มไว้คือกัน เอาหนังนี่ล่ะหุ้มไว้ คันสิขยายไปหลายมันก็เว้าไปหลายน่ะนะ เพราะเมื่อห่อหุ้มเพิ่นก็จั่งว่า เบิ่งไว้ เอาปัญญาเบิ่งตามความเป็นจริงของมันนั่นล่ะ เบิ่งตามความเป็นจริง อย่าไปหลงในเรื่องอัตตาตัวตน ในเรื่องของกามคุณต่างๆ อย่าว่ามันอันนี้ทุกอย่างมันบ่แม่นเป็นของเฮาน่ะนะ ต้องแยกออก เพิ่นว่าแยกน้ำแยกตอนนั่นล่ะ ภาษาบ้านเฮาว่าแยกรูปแยกนาม อันนี้เข้าใจ สุขที่แท้มันบ่ได้อยู่นำกายเด้ เพิ่นว่า สุขแท้ๆ ก็คือเฮ็ดให้มันว่าง บ่แม่นว่ามีทรัพย์มีสิน ก็เฮามีธรรมมีหยังนั่นล่ะ เฮ็ดให้ใจเฮามันมีสุข เฮ็ดให้ใจมันว่าง กายนี่ บ่แม่นว่ากายมีเงินหลาย หรือว่ามีความสะดวกสบายทางกายนี่ มันสิเป็นความสุข อันนั้นมันเป็นความสุขแบบโลกๆ ซื่อๆ ดอก ความสุขแบบสมมุติ แต่กายนี่มันแป๊บเดียวนะ มันมีแนวขอบมันไว้น่ะนะ มันสุขสบายอยู่แป๊บเดียว มันสบายอยู่พักเดียว พักหนึ่งมันก็ป่วย ก็เจ็บไข้ได้ป่วย เดี๋ยวมันก็เป็นโรคเป็นภัย เดี๋ยวก็ล้ม เบิ่งก็เบิ่งเฮาล้ม เบิ่งเนี่ยยาย สะดุดล้มนี่เห็นบ่ หัวโนจักหน่อยก็ยางดูซึมซั่นแหล้ว เลือดไหลออกซั่นแหล้ว ก็คือกันน่ะ เอาไข่แตก หน่วยไข่แตกก็คือกันน่ะยาย ร่างกายนี่มันเปราะมันบาง ก็ยังว่า เพิ่นยังว่าประคับประคองมันไว้ เบิ่ง ดูแลรักษามันให้มันดี รู้เท่าตามความเป็นจริงนั่นน่ะ มีสติรู้เท่ามัน เบิ่งศึกษา เบิ่งสร้างความเข้าใจ เฮาก็ปล่อยละปล่อยวางโดยทานนี่ล่ะยาย โดยทาน โดยรักษาศีล โดยการเจริญภาวนาเฮานี่ ศึกษา เฮ็ดให้มันใจมันเบา เฮ็ดให้ใจมันเข้าใจ เฮ็ดให้มันใจมันดีมันงามนั่นน่ะ คนใจดี เพิ่นยังว่าใจดีเป็นบุญ ใจขุ่นเป็นบาป ใจดีอะ ใจดี ใจเย็น ใจงาม เพิ่นว่า มันแม่นความเพิ่นนั่นล่ะ ใจ เพิ่นว่าคนใจดี คนใจดีใจงามเท่านั้นนี่ มันจั่งสิเป็นบุญเป็นกุศล คนใจเย็น ภาษาแบบบ้านๆ ผู้เฒ่าบ้านเฮาเนาะ อยู่เมาะๆ แมะๆ นั่นล่ะ เป็นตาฟังเหรอ เป็นตาเข้าใจง่ายเนาะ ห่าลางเทื่อก็มันคิดบ่ออก มันคิดบ่ทัน งานบางทีมันเกิดเร็วหลาย บางทีแม่ท่านที่มาถามเรื่องนั้นเรื่องนี้ บางทีมันคิดบ่ทันเนาะ คนเฮามันต้องฝึกบ่อยๆ สติมันต้องตั้งมั่นอยู่ พอเซาเราก็มีสมาธิมาซ่อยเหลือเกื้อกูลเข้ามา มีปัญญามาคอยตัดออก อันใดมันเป็นทุกข์เป็นหยัง มันก็จั่งสิเป็นไปได้ เอา ก็โมทนาบุญนำ ขอคิดมื้อละเล็กมื้อละน้อย มื้อนี้ก็รักษาไว้ให้มันดี